여러분 안녕하세요. 반갑습니다. 자, 다같이 소리 질러. 세상에서 제일로 예쁜 부모님이 오신다는데 이보다 더 나 기쁠 수 있나 세상을 나내고 싶으세 너희가 춤을 추고 산에 들어섰지 내 마음은 생각이 어깨춤 절로 더듬지 여러분 안녕하세요. 반갑습니다. 자, 다시 한번 소리 질러. 여러분 안녕하세요. 반갑습니다. 여러분 안녕하세요. 반갑습니다. 아니 얼마나 많은 분들이 함께하고 계신 거예요? 자, 그리고 이쪽 소리 질러. 자, 어디가 가운데예요? 자, 가운데 소리 질러. 자, 우리 이쪽 소리 질러. 좋습니다. 여러분 날씨 너무 좋죠? 살짝 추우세요? 담요들이 꽤 보이는데요. 괜찮아요? 자, 그래도 올 여름에
더운 거 비하면은 俺有气吧，这个 날씨가 정말 用嘛的？ 행복할 정도로 시원합니다. 그렇죠? 자, 이렇게 좋은 날, 좋은 청송에서 좋은 여러분들과 함께 啊，这个是。 좋은 날 콘서트를 함께 하게 됐습니다. 저와 함께하는 길지 않은 시간이지만 좋은 날 기억될 수 있도록 열심히 노래하고 가겠습니다. 자, 한 곡 더 들려드릴게요. 이 가을에 아주 잘 어울리는 노래 한 곡 먼저 들려드리겠습니다. 신발끈 들려드릴게요. 해가 없는 하늘 있을까 달이 없는 하늘 있을까 누구나 똑같은 세상이니까 한숨뿐이면 이제 그만 시연들여 한날의 꽃이 피더냐 콧망울 하나에 두 꽃이 피더냐 가는 길 오면도 나는 또 걸어간다 어느 날 웃었다 또다시 운다 해도 인생길에 신발끈 풀려 주저앉아도 다시 웃고 일어나 떠나야지 바람 없는 들판 있을까 파도 없는 바다 있을까 누구나 똑같은 세상이니까 한숨뿐이면 이제 그만 씨앗 뿌려 하늘만의 꽃이 피더냐 콧망울 하나에 두 꽃이 피더냐 가는 길 오매도 나는 또 걸어간다 어느 날 웃었다 또다시 운다 해도 인생길에 신발끈 풀려 주저앉아도 다시 웃고 일어나 떠나야지 인생길에 신발끈 풀려 주저앉아도 다시 웃고 일어나 떠나야지 고맙습니다. 네, 신발끈이라는 노래였어요. 인생길에 신발끈 풀려 주저앉아도 노래 좀 못하면 어떻습니까? 그죠? 자, 신발끈이라는 노래 들려드렸고요. 그리고 첫 번째 여러분들께 인사드렸던 노래 제목은 풍악을 울려라 라는 노래였습니다. 여러분들만 하실 수 있어요? 자, 하나, 둘, 시작!
온 세상 떠들썩하게 한 번 더. 내님이. 좋습니다. 자, 여성분들 먼저 한번 다시 해볼게요. 여성분들 준비됐나요? 그래요. 아유, 준비가 아주 잘 되셨습니다. 자, 야, 여성분들 하나, 둘, 시작. 그렇죠. 온 세상 떠들썩하게 한 번 더. 자, 여성분들 축하드립니다. 합격하셨어요. 여성분들 합격하셨습니다. 축하드립니다. 네. 남성분들 남성분들 고개 드세요. 네. 고개 드시고 남성분들 준비됐나요? 자, 남성분들 풍악을 울려라. 하나, 둘, 시작. 다시 하겠습니다. 다시 할 거예요. 남성분들 이 노래 할 때 제발 부탁드리는데 슬프게 좀 부르지 마세요. 네, 노래가 너무 슬퍼요. 자, 안 슬프게 기쁘게 하나, 둘, 시작. 그렇죠. 온 세상 떠들썩하게 한 번 더. 좋습니다. 자, 남성분들 축하드립니다. 추가 합격되셨습니다. 축하드립니다. 자, 풍악을 울려라 들려드렸고 신발끈 들려드렸습니다. 아, 너무 좋네요. 시원한 가을 저녁에 여러분들 이렇게 행복한 시간 함께 보내고 있습니다. 자, 노래 한 곡 더 들려드리겠습니다. 사랑 너였니 들려드릴게요. 소나기처럼 왔어. 그리고는 내 가슴 적셨어. 갑자기 내게 왔어. 별빛 되어. 그리고는 내 가슴 뛰게 했어. 어린아이처럼 설레는 이 맘을 도대체 나 지금 왜 이러는 걸까. 사랑 너였니 내 가슴 뛰게 만들게. 사랑 너였니 난 눈물나게 하는 게. 눈물보다 빛보다 나를 흠뻑적신 게. 사랑 너였니 나의 참 사랑아. 너였니 너였니. 자, 다같이 소리 질러. 도대체 나 지금 왜 이러는 걸까. 너였니 내 가슴 뛰게 만들게. 너였니 난 눈물나게 하는 게. 눈물보다 빛보다 나를 흠뻑적신 게. 사랑 너였니 나의 참 사랑아. 너였니 내 가슴 뛰게 만든 게. 사랑 너였니 난 놀라게 하는 게. 이보다 별빛보다 나를
고맙습니다. 네. 아, 저 아저씨 좀 가만히 네. 이름이요, 이름. 그래요. 그렇습니다. 자, 이름 3번만 해볼게요, 3번만. 하나, 둘, 시작. 고맙습니다. 아, 좋습니다. 네, 청송에서 함께 했습니다. 청송에 살고 계신 분들 많이 계시죠? 청송에 살고 계신 분들? 아니다, 나는 이 멋진 축제를 보러 다른 지역에서 오셨다. 다른 지역. 정말 많은 분들이 함께하고 계십니다. 민호특공대. 고맙습니다. 네, 고마워요. 네, 그래요. 이렇게 좋은 축제는 정말 여러분들과 함께 나누는 게 정말 더 큰 행복이지 않나 생각됩니다. 오늘 짧은 시간이었지만요, 저도 마음속에 여러분들 지금 느꼈던 그 마음 그대로 잘 품고 가고, 또 다음에 또 여러분들께 직접 만나서 또 즐거운 시간 함께 되길 바라겠습니다. 마지막 곡 한 곡 들려드리고 저는 이제 인사를 드릴 텐데요. 여러분 집에 안 가세요? 일단 마지막 곡 좀 불러볼게요. 일단 불러보겠습니다. 자, 우리 댄서분들 나와주시고요. 뭐가 어떻게 됐어요, 옷이? 네. 네, 오랜만에 불러드리는 곡 들려드리겠습니다. 타임머신 한번 가죠! 대박이다. 하고 싶고 보고 싶고 보고 싶던 그 모두가 이제 난 기울 수 있지. 나에게는 타임머신이지. 오빠 출발한다네. 가자. 선물 주고 가셨지. 욕심 없이 잘 살아오라고. 까먹은 기억 흔들어 다시 꿈꾸고 보란 듯이 성공해 나를 살아보고 나날을 정하며 눈 감으신 우리 어머니. 이제는 만날 수 있지. 하지만 여우 같은 나는
그런 게 인생인가 봐. 이것이 인생인가 봐. 고맙습니다. 네. 알겠습니다. 네. 원래 한 번 더 하고 가려고 했었어요. 네. 자, 오늘 제 무대가 끝나면 안전하게 귀가를 하셔야 될 텐데, 불꽃놀이 있다는 얘기 들으셨죠? 네. 안전하게 불꽃놀이 다 구경하시고, 그리고 안전하게 한 번씩 귀가하시길 바라겠고요. 저는 또 여러분들 TV에서 좋은 노래 불러드리고 즐거움 드릴 수 있도록 또 노력하겠습니다. 오늘 만나서 너무 행복했고요. 다음에 또 정상에서 뵙겠습니다. 우리 뭐 앵콜 타 있나요? 노래? 다 있어요? 뭘 불러드릴까요? 남자는 바람이다 할까요? 남자는 바람이다 좋아요? 좋습니다. 자, 남자는 바람이다 들려드리면서 인사드리겠습니다. 여러분 감사합니다. 지금까지 장민이었습니다. 여행 갑시다. 나 여자요. 자, 하나 둘 시작. 여행 갑시다. 나의 여자요. 하나뿐인 나의 여자요. 서투성이 경험한 당신 가서 함께 합니다. 너란 사람 하나만 믿고 같이 살아. 바보같이 착한 사람아. 남자는 말합니다. 고맙고 감사해요. 오지마 하는 사람아. 여러분 고맙습니다. 안아봅시다. 나였어요. 하나 둘 시작. 안아봅시다. 나의 여자요. 하나뿐인 나의 여자요. 좋은 얼굴에 쓰면 슬픈 이야기 마음에 지워봅시다. 나란 사람 하나만 믿고 같이 살아. 바보같이 착한 사람아. 고맙고 감사해요. 오지마 하는 사람아. 나란 사람 하나만 믿고 같이 살아. 바보같이 착한 사람아. 고맙고 감사해요. 오지마 하는 사람아. 오지마 하는 사람아. 네, 여러분 고맙습니다. 안전하게 귀가하십시오. 진짜 그러다.